2014 భూసేకరణ పునరావాస చట్టంలో రాష్ట్ర ప్రభుత్వం మార్పులు ప్రతిపాదించింది. హైకోర్టు తీర్పును అనుసరించి మార్పులపై ప్రాథమిక నోటిఫికేషన్ జారీ చేసింది. ప్రస్తుత విధానంలో భూమి లేదా స్థిరాస్తి సేకరిస్తే సాధారణ ప్రాంతంలో భూమి విలువకు 1.25 రెట్లు, గిరిజన ప్రాంతంలో 1.50 రెట్లు పరిహారం అందజేస్తున్నారు. ఇక నుంచి పట్టణ సరిహద్దుల నుంచి 2 కిలోమీటర్ల లోపల ఉంటే 1.05 రెట్లు, 2 కిలోమీటర్ల నుంచి 5 కిలోమీటర్ల వరకు 1.10 రెట్లు చెల్లించేలా మార్పులు చేశారు. 5 కిలోమీటర్లు దాటితే 1.25 రెట్ల పరిహారం ఇవ్వాలని ప్రతిపాదించారు. గిరిజన ప్రాంతాలకు 1.50 రెట్ల పరిహారం కొనసాగుతోంది. దీనిపై అభ్యంతరాలు స్వీకరించిన తర్వాత రాష్ట్ర ప్రభుత్వం తుది నోటిఫికేషన్ జారీ చేస్తోంది. ఉమ్మడి పశ్చిమ గోదావరి జిల్లాకు చెందిన కసిరాజు సీతారామయ్య సహా మరో 82 మంది దాఖలు చేసిన కేసులో హైకోర్టు తీర్పు ఆధారంగా ప్రభుత్వం ఈ మార్పులకు చర్యలు చేపట్టింది.